కోదండ రాఘవ ఆపు తీగత నేను అపరాధ తొలుపు తీగత దోష కరణోజి పాడగ గంటెదికే తెలుసు ఆవులు ఎదురుగేటి ఆపోతికేమో తెలుసునమ్మా నాగన్న స్వరము శతలో పరున్న శ్రీకేమో తెలుసునమ్మా సుగంధ ప్రియాసన మోపుగట్టెత్తుతే మోసుగాగా ఎవరు సురుకుంది నాకు తెలుసు అంటశామల్లి మరి ఆనాడు ఎదలేరు నాడు కథలన్నారు ఇరనాడు కథలేరు నాడు ఎదలన్నారమ్మా భారత భాగవతమన్నా మరి వల్ల ఈ రోజుల వల్ల మరి ఆత్మగల్లా ఇంకా పేరు వీధమనగా మరి కోడల గారు సంవత్సరం దేవుడు ప్రేమ గల తల్లి ఇంకా లేకపోయినా మరి ఆ తల్లి గర్భాలయుడు ప్రేమ గల్ల బిడ్డలు ఉండబడికే మరి ఆత్మగల్ల నలుగురు కొడుకులు ఉండబడికే ప్రేమ గల్ల ముగ్గురు బిడ్డలు ఉండబడికే మరి మన వల్ల మన వరాలు ఉండబడికే మరి ప్రేమ గల్ల బిడ్డలు ఉండబడికేనమ్మా ప్రేమ గల్ల కోడలు ఉండబడికే ఆ తల్లి పేరు మీద ఎల్ల రామ రామానికి ఇద్దరు ఏపిస్తూ ఉన్నారమ్మా మరి ఆ తల్లి ఎంకవ పేరు మీద మనం ఎన్నిసార్లు రామ రామ అంటామో మరి అన్నిసార్లు ఒక్కొక్క పెట్టి ఎక్కి సరుకులు ఒక మంది శివుని ప్రాధాన్యత చూస్తే వెలగల్లాలి మరి ప్రేమ గల్లా ఎంకవ పేరు మీదనమ్మా మరి యొక్క కథ గీతలకు సెలవెట్టిన వారు మరి ప్రేమ గల్లా బిడ్డ మల్లవ్వ గల్ల కనకయ్య బిడ్డ గల్ల పద్మవ్వ గల్ల దేవయ్య బిడ్డ గల్ల భాగ్యలక్ష్మి గల్ల మురళి ప్రేమ గల్ల కొడుకులు కోడలు కొడుకు గల్ల వెంకటేశు కొడుకు గల్ల పద్మవ్వ మరి ప్రేమ గల్ల కొడుకులు శ్రీనివాసు మరి ప్రేమ గల్ల కొడులు రాధమ్మ ప్రేమ గల్ల కొడుకులు యాదగిరి ఆత్మగల్ల కొడులు స్రవంతి మరి ప్రేమ గల్ల కొడుకు రామరావు కోడలు లవణ్యవ్వ మరి ప్రేమ గల్ల మనవల్ల మనవరాళ్ళు మరి శ్రీకాంత్ రామచరణు మరి అఖిలేషు మనస్విని మరి రేవంత్ మరి ప్రేమ గల్ల బిడ్డ మనవల్ల మనవరాళ్ళు శ్రీనివాసు కవిత నవీను తిరుమల మహేంద్ర ప్రశాంత్ హర్షిత భార్గవ్ వీళ్ళందరూ ఏకశ్రేణి రామ రామ రే కీర్తన ఏమిస్తున్నారమ్మా ఎన్నేలో ఎన్నేలా ఎన్నేలా గోసిందా
కట్టుకున్న పోరు వారికి వచ్చినాయా తనకి సంపాదించుకున్న తెగలు వారికి వచ్చినాయా కట్టుకున్న ఇల్లానికి వచ్చిందా సంపాదించుకున్న రూపాయలు వారికి వచ్చినాయా మరి పోలేక చెవులు మొలాడకుండా వెళ్ళిపోయినాడు మరి ప్రేమగల్ల బిడ్డల విధించులు కొట్టుకోరా మరి ప్రేమగల్ల అల్లుళ్ళ విధికి చెవులు కొట్టుకోని నా బిడ్డ మల్లమని వెళ్ళిపోతానా నా బిడ్డ మల్లమని వెళ్ళిపోతానా ఓ బిడ్డ భాగ్యలక్ష్మవ్వ మీ చేతి జన్మమే నాకు బాకి తీరిపోతాను బిడ్డో నేను ఊరికి పోదలేని బిడ్డ వృతమయ్యుడు పోకుండ్రి నేను పల్లెకు పోదలేని బిడ్డ కలగాడయ్యుడు పోకున్నాడు మరి ఆత్మగల్ల జీవుడు పోలేక జీవుడు పొరలాడకుండా వెళ్ళిపోయి పండుగ అయ్యన్నాడు బాబు అయ్యన్నాడు నా ప్రేమ గల్ల బిడ్డ నా ఇంటికి రావాలి నా అల్లుండు నా ఇంటికి రావాలి నా మనవళ్ళు నా ఇంటికి రావాలి మనవరాళ్ళు నా ఇంటికి రావాలని పండుగ 10 రోజులు ముందు ఉన్నదనంగా మీ అందరినీ చెప్పుకున్న బిడ్డ మీరు పండుగంట నా ఇల్లుతో పట్టుకొని మీరు 10 రోడ్డు మీద బస్సు దిగి బిడ్డ మీరు అంతంత దూరం నుంచి నడుచుకుంటా వస్తుంటే నా ప్రేమ గల్ల బిడ్డ నా ఇంటికి వస్తున్నారని అడ్డముడికొచ్చి ఓ బిడ్డలార విని ఇప్పుడే వస్తున్నారని బిడ్డని ఇంటికి తీసుకువచ్చి బిడ్డ కాళ్ళకు నింపించి కడక్కమ్మని ఇంట్లో తీసుకుపోయి అక్కడ బియ్యం బట్టి అన్న ఉడికినాక పల్లెం కడిగి అన్న ముంగడ పెట్టి బుక్కకు అత్తగారి ఇంటికాడ ఎంత మంచిగా బతికిన సంసారమైన ఒకనాడి కాకుండా ఒకనాడికి జగడం వచ్చినాడు బిడ్డారా నేను బతికి ఉన్ననాడు అవ్వా మధుకి గట్ట వచ్చిందే అవ్వా మధుకి బాధ వచ్చినాయి అంటే ఓ బిడ్డలారా మీరు బాధపడకుండా బిడ్డ నీ కన్న తల్లి నీరున్న నాయ బిడ్డలారా మీకు తీరదన్నా చెప్పుకున్నా బిడ్డ మీరు కట్ట వచ్చినాడు బిడ్డ మీ బాధ వచ్చిన్నాడు మీరు ఏ చెట్టు వేడతారో బిడ్డ మీరు ఏ గుట్టలు వేడతారో బిడ్డ ఓ ముగ్గురు బిడ్డలారా నా గర్భార ముగ్గురు బిడ్డలారా నేను కూడా సంబరపడ్డా నా గర్భార 4 కొడుకులారా నేను కూడా సంబరపడ్డా కావాళ్ళు వల్ల కన్న కొడుకులు కన్నెలు తీస్తానికి కన్న బిడ్డలాని ఓ ప్రేమగల్ల బిడ్డలారా మీ మనవరాన్న చూసుకుంటే నేను ఇంకా కొన్ని రోజులు బతకననుకున్న బిడ్డు నిన్ను బతకనన్ననే ఉండనన్నా ఎవరు పాడు ఆడనా ఎమ్మడే పడ్డరు అమ్మాని చేతుల్లో వదిలిపెట్టినవా మా అవ్వ ప్రాణం వెళ్ళిపోయిందాట మా అవ్వ ఎంగవా మళ్ళీ మాకెట్లా కనబడుతుంది మా అవ్వ మాట మాకెట్లా దొరుకుతుందని కన్న బిడ్డలు చేతుల్లో వదిలిపెట్టి బిడ్డలు మరి కట్టుకున్న చీర కట్టుకున్నట్టే పెట్టుకున్న బొట్టు పెట్టుకున్నట్టే చేతుల 10 రూపాయల వర్ణం లేకుండా కానీ కన్న బిడ్డలు నవ్వా మరి తన పనక తాన వెనక కన్న బిడ్డలు ఆ చేసుకున్న భర్తను ఎంబడి పెట్టుకొని మనవరాళ్ళని ఎంబడి పెట్టుకొని బస్ ఎక్కి బిడ్డని అమ్మగారి ఇంటికి వచ్చేది వరకల్లా గిట్ల 2 కింద వరకు అడ్డు వారేసి అరగడ్డ మీద కన్నా తల్లి జీవచ్చ
నీ వంట పెట్టినాడే అవ్వా అన్న బిడ్డలు ఇంటికి వచ్చేడు వరకల్లా కన్న తల్లి శవం చుట్టూ ఇంటి చుట్టూ పక్క మొండి వాళ్ళందరూ నిలుచుంటే కన్న బిడ్డలు మళ్ళీ బాబుకుండగా బిడ్డలు ఊరికొచ్చి తల్లి శవం మీద వాడి అవ్వా నీ కన్న బిడ్డలు వచ్చినవే అమ్మో నీ ప్రాణ వెళ్ళిపోగానే అవ్వా నీ శివరం వెళ్ళిపోగా ఈ కన్న బిడ్డ వెలికి నీ శివరం కొట్టుకోయాలి ఆత్మగల్ల బిడ్డలు తల్లి శివం మీద వాడు తెలిసిన్నాడు పొలిపీనికి పోయి తడపీనికి అయితే సచ్చిన జీవి స్వర్గలోకం పాట దొరికిందన్నారు మాకంటే ఎక్కువ వాడికి చుట్టాలు దొరికిందా మరి అల్లుళ్ళకు మన వాళ్ళకు మన వరాలకు కొడుకులకు కోడళ్లకు అందరికీ మరి మరి మోక్షం దొరకాలనమ్మా మరి వాళ్ళ ఈ రోజు లోపల తల్లి ఎంకమ్మ పేరు మీద మనం చెప్పబోయే కథలు మరి ఆ ఎరగొల్ల యశోదరాని కథ